సివిలే చూడండి సో చాలా అంటే ఒరే ఆగా తిరిగి పడగా పెద్ద చేసిన ఫ్రెండ్స్ ఒరే నాయన పరిగెత్తనా ఒరే నాయన సో అన్నిటికన్నా డిఫరెంట్ గా ఉంది ఇది మాత్రం సో మొత్తం గ్రీన్ కలర్ లో ఉంటే ఇది మాత్రం yellow కలర్ లో అయితే ఉంది वेलकम बैक टू मई यूट्यूब चैनल HRW व्लॉग्स सो ही वीडियो च्लाग संडे अतु सो संडे च्लाग्दा सो व्लासेटे इकड़े वर्ष वस्तु सो उन्नटे वर्ष वस्तु सो प्रेजेंट लोकेशन चूँ इकड़ सो संडे अमेजिंग लोकेशन सो फर्स्ट आफ् आल मैं इकडनते समुद्र दिल्लीपा मेनली मैं समुद्र दच्चा सो इतना को चापल पड़ती सो तुफान मत्स्यकार चापल पड़ता है सो वन चूँ लोकेशन एला इक भयंकर अलग एक्ड़ो किलोमीटर मुझे अलग वस्तनाई सो ना वाइस वस्तो लेदा ने मल्ल मईक कनेक्टा सो मईको इपड़े माटडना नैन सो चाला अंत चाल भयंकर सो तुफान पड़ेन सो दाने कोसम सो मे अंदर तेज तुफान पड़े सो इप्ड वरकते इक वर्ष वस्तु सो इपड़े वर्ष आगेपैं सो फाइनली मेरे बीच ने चूसर कदा बीच एला तुफान तुफान वच्चे चूसर कदा मेरे सो चाला अंटे चाला भयंकर सो एला तप्पकुंडा कामेंट चेयंडी सो मनमे इकडनी बैलदेरदा सो नेक्स्ट लोकेशन वेल्लिपोदा सो ई रोज वीडियो नेक्स्ट लोकेशन अमेजिंग उंटद्दी सो मनमे इकडनी बैलदेरदा सो मनमे फिशिंग हारबर दिन सो वन इक ब्यूटिफुल लोकेशन चूप चूँ सो मतलब पड़वल इकड़ उ सो चूँ इधो सो तुफान वाले अंदर हारबर के अच्छेसन सो चाल पड़वल मत स्टीमर अटार दीन फ्रेंड्स दिन लगे सो अमेजिंग कुछ एंड वे चूँ फ्रेंड्स सो इत चूँ एंतने चुना सो चाला अंत चालदी सो तमिलनाडु वाल बोटल सो तमिल वासी अब सो मनमे इपड़े लगे वेदा लपलते एक्दा सो चूँ अटूटते चला चला डेंजर इकड़े वस्ते जाग्रत उ वील चूँ इक सो इक येलो कलर पड़व सो अन्नीटिकन्ना डिफरेंट गा सो मत्तम ग्रीन कलर लो उंटे येलो कलर लो सो चूस्तुन्नारु कदा मीरु एलागुंदो वला चूस्तुन्नारु कदा वलल कूडा इक्कडैते उन्नायि सो चाला पेद्द वलल इदंता सो मत्तम अयिते ओ लास्ट वरकु अयिते उंदि सो चाला अंटे चाला पेद्द पेद्द पड़वलु सो ने मोन्नते चूसा इकड़ उटे रोते उपड़े तुफान पड़े कदा सो दाने कोसमें मोतम हारबर वाई सो इध हारबर इंका फिनी अवे सो बट एक् सेफ्टी उ अड़ा पड़वल उड़ेवा सो दाने वीलते हारबर वन सो मोतम तमिलनाडु बोटल अंत सो मैं आंध्र वोलते अड़ पे अंत वर्कूटर सो तमिलनाडु वो चाल मंदिर इकड़ सो ई पड़व चूँ एंतो सो चाला अंटे चाला पेद्दगा अयिते सो मोत्तम अयिते वीळ्ळु वलनि अयिते मल्ली रिपेर अयिते चेस्तुन्नारु सो चूस्तुन्नारु कदा वीळ्ळंता मोत्तम अयिते तमिळ्लोने माट्लाडुतुन्नारु सो वर्षं कूडा अयिते इक्कड वस्तुंदि सो इपड़ इकड़ मेरते चूसा कदा सो मोता अन्नी षिप्ल कैदन सो चाला अंत चला सो मोतने चूप चूँ सो चाला अंत चला सो लपल डबल इंजन अनक नैनते रूम इंजिन सो चाला
చాలా అంటే చాలా పెద్దగా ఉంది. సో వీళ్ళైతే చూడండి, కొంచెం మీరైతే వచ్చినప్పుడు కొంచెం జాగ్రత్తగా అయితే ఉండాలి. ఇక్కడ మీకైతే ఇప్పుడు బ్యూటిఫుల్ లొకేషన్ అయితే చూపిస్తా చూడండి. సో తుఫాన్ వచ్చి మాత్రం చాలా అంటే చాలా గందరగోళంగా అయితే ఉంది. ఇక్కడ మాత్రం చాలా డేంజరస్ గా అయితే ఉంది. సో నాకైతే ఇక్కడ నుంచి కనిపిస్తుంది ముందు వచ్చే అలలైతే చాలా అంటే చాలా డేంజర్ గా ఉంది. మీరు మాత్రం ఇక్కడికి అస్సలు రావద్దు. సో చూడండి ఊరి నాయనో. సో వన్స్ మనం అయితే ఇక్కడ నుంచి అయితే అక్కడికి వెళ్ళిపోదాం. అక్కడికి వెళ్ళిపోయిన తర్వాత అక్కడైతే మీకైతే లొకేషన్ అయితే చూపిస్తా చూడండి. సో వన్స్ ఇప్పుడు ఇక్కడ లొకేషన్ చూడండి ఎలాగుందో. అమేజింగ్ లొకేషన్ అబ్బా ఇక్కడ మాత్రం. సో చాలా అంటే చాలా అమేజింగ్ అయితే ఉంది. సో చూడండి అలలు అయితే వస్తున్నాయి. సో అలల తగిరికి రాళ్ళు తగిలేటప్పుడు ఆ వాటర్ అయితే పైకి వస్తుంటే అమేజింగ్ అయితే ఉంది. సో వాయిస్ అనేది కొంచెం తక్కువగా వస్తుంటుంది. సో మనైతే కొంచెం ముందుకైతే వెళ్దాం ఇప్పుడు. సో వాటర్ కెమెరా మీద పడిద్దని నాకు కొంచెం గిల్టీగా అయితే ఉంది. సో ఇప్పుడైతే చూసి చూపిస్తా చూడండి ఎలాగుందో. సో వాటర్ అనేది పైకి అయితే వస్తుంది. సో చూడండి అది చూడండి అలా చూడండి అంత పెద్దగా ఉందా. ఓరి నాయన్నో ఓరే చాలా అమేజింగ్ అయితే ఉంది ఇక్కడ మాత్రం. సో కొంచెం చాలా డేంజర్ కూడా ఇక్కడ మాత్రం. సో మరి ఇంకోటి చాలా భయంకరంగా అయితే ఉంది. చాలా పెద్ద పెద్ద అలా ఒక సుమారు ఒక 15 అడుగులు 10 అడుగులు ఉంటుంది అలా. సో చూడండి. సో మళ్ళీ అయితే చూపిస్తా చూడండి ఎంత చూపించినా తక్కువ ఇక్కడ మాత్రం. సో చాలా అమేజింగ్ అయితే ఉంది. సో అలా చూడండి ఎంత పెద్దగా ఉందో. నా లైఫ్ లోనే ఫస్ట్ టైం చూస్తున్నా ఇంత పెద్ద అలా. ఇప్పుడు పైకి వస్తుంది చూడండి వాటర్. సో చూడండి ఓరి నాయనో. సో ఇంకోటైతే వస్తుంది పెద్దది. సో ఇప్పుడు చూపిస్తా చూడండి మీకు సరైనది వస్తుంది. సో అది చూడండి నాయన కళ్ళతో చూస్తే మాత్రం మీరు భయపడిపోతారు. సో అది కొంచెం చిన్నది అయిపోయింది దగ్గర దగ్గరికి వచ్చేలోపైతే. సో ఇప్పుడు చూడండి వచ్చేసింది ఇంకోటి. సో ఇప్పుడు ఇక్కడ వర్షం అయితే వచ్చింది. సో మా ఫ్రెండ్స్ అయితే వర్షంలో కూడా అయితే తడుస్తూనే ఉన్నారు. సో చూస్తున్నారు కదా మీరైతే. సో ఇక్కడ చూడండి వీళ్ళిద్దరు చూడండి ఏం చేస్తున్నారు. ఎవరి సేఫ్టీలో వాళ్ళు ఉన్నారు ఇక్కడ మాత్రం. సో వీళ్ళైతే ఎంజాయ్ చేస్తున్నారు. వీళ్ళైతే వర్షం పైన పడకుండా గొడుగు అయితే వేసుకుని అయితే కింద అయితే ఉన్నారు. సో వీళ్ళిద్దరిని చూడండి ఎవరైనా వీళ్ళిద్దరిని చూస్తే తప్పకుండా కామెంట్ చేయండి వీళ్ళిద్దరు మీరైతే తెలిస్తే. సో వీళ్ళే చూడండి. సో చాలా అంటే చాలా ఎంజాయ్ చేస్తున్నారు. కొంచెం జాగ్రత్తగా అయితే ఉండాలి. సో మళ్ళీ మళ్ళీ చెప్తున్నాను నేనైతే. సో ఇప్పుడు చూడండి వర్షానికి వర్షం ఇంకా అలలు వచ్చి చాలా అంటే చాలా అమేజింగ్ అయితే ఉంది ఇక్కడ మాత్రం. సో అందరూ అయితే ఇక్కడ అందరు తడిచిపోయారు. సో వాళ్ళ మొబైల్స్ కూడా ఇక్కడ లెక్క చేయట్లేదు వాళ్ళైతే. వర్షం అయితే హెవీ అయిపోయింది ఇక్కడ. మీకు ఒక లొకేషన్ అయితే చూపిస్తా చూడండి. మా ఫ్రెండ్స్ చూడండి ఎక్కడ ఎలా ఉన్నారు ఇక్కడ. సో ఇక్కడ ఇంకోటి ఉన్నాడు. సో వీడు మొబైల్ని కూడా అయితే ఇక్కడ అసలు హో వదిలేశాడు మొబైల్ మీద. తడిచినా కూడా ఏం కాదని. సో వీడు చూడండి. సో ఇప్పుడు చూడండి ఇక్కడ మా ఫ్రెండ్స్ చూడండి వర్షానికి ఒక సైడ్ అయితే కూర్చుని ఉన్నారు అందరూ. వీడు చూడండి డ్యాన్స్ చేస్తున్నాడు. ఓరి నాయన వర్షం మొత్తం మామైతే పడుతుంది. సో ఇది ఒకటి ఉన్నామని మేమైతే బతికిపోయాం. సో ఇప్పుడు చూడండి మనం ఎలాగున్నామో. సో వర్షం వల్ల నేనైతే బ్లాక్ తీస్తున్నాను. అంటే ఫస్ట్ టైం నేను ఇలాగ గోపురం లైక్ వాటర్లో నేనైతే మాట్లాడాలనుకోలేదు అసలు. చాలా అంటే చాలా వర్షం మొత్తం అయితే పైన పడుతుంది. సో వర్షంలో కూడా మనం అయితే బ్లాక్ చేస్తున్నాం. మీరైతే తప్పకుండా సబ్స్క్రైబ్ లైక్ అయితే చేయండి మీకు. సో మేమైతే అక్కడ నుంచి మళ్ళీ అయితే ముందుకు వచ్చేసాం. సో చాలా ఎక్కువ హెవీ రెయిన్ అయితే వచ్చింది అక్కడ మాత్రం. సో మీరైతే చూసారు కదా ఇందాక ఎలాగుండిందో. సో చాలా అంటే చాలా భయంకరంగా అయితే ఉంది అక్కడ మాత్రం. సో మళ్ళీ చూపిస్తా చూడండి ఇవి షిప్ ఎలాగుందో. స్టీమర్ అని దీన్ని అయితే పిలుస్తారు ఇక్కడ. సో చాలా అంటే చాలా పెద్దగా ఉంది. సో ఇక్కడ ఉన్న అన్నిటిలో కన్నా ఇదే పెద్ద షిప్ అన్నమాట. సో చూడండి ఫ్రెండ్స్ చూడండి ఎంత పెద్దగా ఉందో. సో ఇక్కడ ఇంకా సుమారు ఒక 50 వరకు అయితే ఉంటాయి. 50 వరకు ఉంటాయో ఐడియా లేదు నాకైతే. సో ఎన్నో కొన్ని అయితే ఉంటాయి ఇక్కడ మాత్రం. ఇక్కడ మొత్తం ముందు మొత్తం అయితే వలలు అన్నమాట. సో మొత్తం అయితే వలలు అయితే వేస్తున్నారు ఇక్కడ మొత్తం తీసేసి ఉన్నారు.
సో వీళ్ళైతే ఏదో చేస్తున్నారు ఇక్కడ. సో దీంట్లో మొత్తం వాటర్ అన్నమాట. సో వాటర్ సో ఇంకా దానిలో లోపలైతే మనం అయితే పోలేము. సో ఏదో ఒక బోట్లో అయినా లోపలికి అయితే వెళ్దాం మనం అయితే. సో ఇప్పుడే ఇక్కడ ఒక బోట్ని అయితే స్టార్ట్ చేశారు వీళ్ళైతే. సో చాలా ఓల్డ్ బోట్ ఇది. సో దీని అయితే వీళ్ళే స్టార్ట్ చేశారు. సో వాటర్ అనేది పడుతున్నారు వీళ్ళంతా మొత్తం. సో సౌండ్ చూడండి ఎలా వస్తుందో. బోట్ లోపల వాటర్ ఎక్కువ ఉందంట. సో దానికోసం వీళ్ళైతే వాటర్ని పైకి ఎత్తిస్తున్నారు. సో కెప్టెన్ అయితే ఈ అన్నే. సో ఎలా చేస్తున్నారు చూడండి వీళ్ళందరూ. సో చాలా అంటే చాలా కష్టపడతారు వీళ్ళందరూ మత్స్యకారులంతా. సో మన శ్రీకాకుళం వాళ్ళే శ్రీకాకుళం నుండి వచ్చి మనకి పోర్టు పోర్టు అంటే పోర్టు సదుపాయం లేకపోయిన బట్టి మనం మద్రాసులో ఉన్నాను. మద్రాసులో ఇటు 10 సంవత్సరాలు అయిపోయింది బతుకు తిరిగి కూరింది. ఇలాంటి 4-5 బోట్లు ఉంటాయి కదా మనకి ఏదో ఇది అవ్వడానికి. ఏం పరిస్థితి బాగాలేపడికి వచ్చాం అక్కడ. మనము అక్కడి నుండి వచ్చి ఇక్కడ కట్టవలసిన కారణం ఏంటి. ఇప్పుడు ఈ వాళ్ళకి పోర్టు అయిన తర్వాత మనకు కొంచెం సదుపాయం అయింది. అదే రకంగా 2 బోట్లు బాగానే ఉంటే మన బాగానే ఉంటుంది కదా. ఇప్పుడు ఏంటి ఈ జీవాపాయం మనకి లేకపోయిన బట్టి మన రాష్ట్రం ఇంత వెనకబడిపోయింది. ఇదే రకము అప్పుడు రాజశేఖర కృష్ణపట్నంలో పోర్టు కట్టకపోతే పరిస్థితి ఏంటి. రాజశేఖర ఆ టైంలో రాజశేఖర కట్టాడు, ఇతను వచ్చాడు 2 పోర్ట్లు ఇప్పుడు కట్టాడు. అదే రకం వాళ్ళు ఉండేటప్పుడు ఏదో చేసి ఉంటే ఇప్పుడు బాగానే ఉంది కదా. అదే కదా ఈ ఇబ్బందులు లేదు. ఇబ్బందులు మనకు ఉండవు కదా. అది ఇబ్బందులు ఉండవు. ఏదో రాజశేఖర దేవుడి నుండి కాపాడాడు. ఆ కృష్ణపట్నం పోర్టు లేకపోతే మద్రాసుకి మనికి ఆంధ్రప్రదేశ్ ఎక్కడ నిలడానికి జాగా లేదు. కానీ ఈ పోర్టు మాత్రం బాగానే కట్టారు. కానీ మనం పాడు చేసేది మనం బాగాలేదు. కట్టలు ఇప్పుడు ఇరిగేస్తున్నారు. దాంట్లో బయటికి రావడానికి కాదు, నోపుకి వెళ్ళడానికి కాదు ఇప్పుడు. సరే థ్యాంక్స్. థ్యాంక్ యూ అన్న. సో వీళ్ళైతే చెప్పారు కదా. సో మొత్తం పోర్ట్ని అయితే బాగా చాలా బాగా కట్టారు. సో ఫస్ట్లో మాత్రం కొంచెం ప్రాబ్లం అయితే అయిందంట. సో ఈ సైడ్ ఉండాల్సింది వచ్చి స్ట్రైట్గా అయితే కట్టేశారు వీళ్ళు. సో కొంచెం ఇక్కడ మత్స్యకారులు అయితే ఇబ్బంది పడుతున్నారు. సో మేమైతే షిప్ లోపలికి అయితే వచ్చాం, స్టీమర్ లోపలికి అయితే వచ్చేసాం. సో చూస్తున్నాం కదా. సో ఇక్కడ ఒకప్పుడు అండి ఓవాల్ అంటారు దీన్ని. సో దీన్ని అయితే కట్ చేస్తున్నాడు వైట్ ఓవాల్ చూడండి. లోపలికైతే వెళ్తున్నాం. చూస్తే చూడండి ఎలాగుందో. సో ఒక చిన్న ఇల్లులో వెళ్తున్నట్టుగా అయితే ఉంది మాకైతే. సో చాలా అమేజింగ్ అయితే ఉంది. సో ఇదైతే లోపలది. కొన్ని సామాన్లు అయితే ఉన్నాయి వీళ్ళకి మొత్తం సంబంధించిన సామాన్లు. సో ఇది ఫస్ట్ బోట్ అన్నమాట. లోపలికి అయితే వెళ్ళి వీడియో తీసుకున్నా అని చెప్పారు. సో లోపలైతే వెళ్దాం మనం అయితే ఇప్పుడు. సో మనం అయితే లోపల కూడా వచ్చేసాం. లోపల చూడండి ఎలాగుందో. సో ఇది స్టీరింగ్ అన్నమాట చూడండి, స్టీరింగ్ ఎలాగుందో. సో మొత్తం అమేజింగ్ అయితే ఉంది. సో చూసారు కదా మీరు లోపల ఎలాగుందో. సో మొత్తం అమేజింగ్ లొకేషన్ లోపల మాత్రం. సో ఇక్కడ నుంచి మనం అయితే బయటికి కూడా వచ్చేద్దాం. థ్యాంక్ యూ అన్న. లోపలైతే మీరైతే చూసారు కదా లోపల ఎలాగుందో, తప్పకుండా కామెంట్ చేయండి. సో ఇది మొత్తం వల్లలాగే ప్లేస్ అన్నమాట. హలో బ్రో, లోపల వెళ్తున్నాడు మా వాడు చూడండి.
బ్రో ఇదిగో. సో మనమైతే ఇప్పుడైతే లోపలికి కూడా వచ్చేసాం అన్నమాట. సో చూడండి ఇక్కడ ఎన్ని రకాల చేపలు అయితే ఉన్నాయో, చాలా రకాల చేపలు అయితే ఉన్నాయి ఇక్కడ. సో ఇది మొత్తం చేపలే అన్నమాట. సో కొంచెం అటైతే వెళ్దాం. సో ఇది మొత్తం అయితే ఐస్. సో వీళ్ళంతా కూలింగ్ చేయడానికి ఐస్. సో చాలా అయితే చాలా అంటే చాలా ఐస్ అయితే ఉంది. సో ఫస్ట్ టైం నేనైతే లోపలికి దగ్గర రావడం. సో దీనిలో చాలా రకాల చేపలు అయితే ఉన్నాయి. సో మనం అయితే చేపట్లేము, ఎంటర్కాయలు కూడా అయితే ఉన్నాయి ఇక్కడ. సో చాలా చేపలు ఉన్నాయి లోపల. సో కూలింగ్ మాత్రం వేరే లెవెల్. సో ఫుల్ కూలింగ్ అయితే ఉంది ఇక్కడ మాత్రం. వీళ్ళైతే 6 రోజులైందంట వచ్చి ఇక్కడికి. సో వీళ్ళైతే ఇంటికి వెళ్ళిపోదాం అనుకున్నారు. సో బట్ ఇక్కడ తుఫాన్ వచ్చింది కదా, సో దానికోసం అయితే ఇక్కడ తుఫాన్లో హార్బర్లో అయితే ఉన్నారు. సో మనం అయితే ఇక్కడ నుంచి అయితే పైకి అయితే వెళ్ళిపోదాం. ఇక్కడ చూడండి ఎంత పెద్ద ఫిష్ అయితే ఉందో. సో తీరిక అంటారు దీన్ని అయితే. సో మనం అయితే ఇక్కడ నుంచి అయితే పైకి అయితే వెళ్ళిపోదాం. ఎక్కేదానికి కష్టపడుతున్నాడు చూడండి, కష్టపడుతున్నాడు పాపం చూడండి, అట్టే ఎక్కుతున్నాడు. మళ్ళీ మీరున్న ఇక్కడ మొత్తం లొకేషన్ చూశారు కదా. సో వీడియో కానీ ఇస్తే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో నెక్స్ట్ వీడియో కలుద్దాం. టేక్ కేర్, బై బై. ప్లీజ్ సబ్స్క్రైబ్ డబ్ల్యూ బ్లాగ్.